మరి పెద్దవాళ్ళలో గురక రావడానికి గల కారణాలేంటి మేడం? పెద్దవాళ్ళల్లో ఏంటంటే, ఇక్కడ ఈ థ్రోట్ మజిల్స్ పడుకున్నప్పుడు ఎక్కువ రిలాక్స్ అయిపోతాయి. హ్మ్. ఎక్కువ రిలాక్స్ అయిపోయి వాళ్ళకి కూడా టాన్సిల్స్ ఉండొచ్చు. హ్మ్. లేకపోతే ఈ ముక్కులో ఈ మధ్యలో దూలం ఉంటది గదా! హ్మ్. ఈ దూలంని ఒక్కొక్కసారి ఇటు వంగటము ఉంటది. ఓకే. దాన్ని డీవియేటెడ్ నేసల్ సెప్టమ్ అంటారు. ఓకే. డీఎన్ఎస్ అంటారనమాట. ఆహా! అప్పుడు ఒక నోసు బాగుంటది. ఒక నోసు బ్లాక్ అవుతది. బ్లాక్ అవుతుంది. ఆ! ఇది ఒక కారణం. హుహు. లేకపోతే అడల్ట్స్‌లో గూడా ఇది ఉండొచ్చు. ఓకే. టాన్సిలైటిస్ ఆహా! ఉండొచ్చు. పిల్లలంత కాదు. హ్మ్. అడల్ట్స్‌లో గూడా ఉండొచ్చు. ఓకే. మెయిన్‌గా అడల్ట్స్‌లో మాత్రము ఈ మజిల్స్ చుట్టూ ఉన్న మజిల్స్ బ్రీతింగ్ ఏ ట్రాక్ హుహు. ట్రేకియా ఇది హ్మ్. గాలి తీసుకునే దీనికి హ్మ్. చుట్టూ ఉన్న మజిల్స్ లూజ్ అయిపోవటం, ఓహ్! రిలాక్స్ అవ్వటం. ఓకే. అప్పుడు ఎయిర్‌వే అబ్‌స్ట్రక్షన్ రావటం. హ్మ్. దానివల్ల ఎక్కువగా అడల్ట్స్‌లో స్నోరింగ్ వస్తుంది. ఓకే. ఈ గురక అనే సమస్య వస్తే, ఈ గురకను తగ్గించుకోలేమా మేడం? అంటే లైఫ్ లాంగ్ ఇప్పుడు ఏదైతే బీపీ, షుగరు లేదంటే థైరాయిడ్ ఎలాగైతే లైఫ్ లాంగ్ మనము మెడిసిన్స్ వాడతామో, ఈ గురక గూడా లైఫ్ లాంగ్ అలాగే ఉంటదా? లేదంటే ఏమైనా తగ్గించుకునేటువంటి అవకాశం కంప్లీట్‌గా తగ్గే అవకాశాలేమైనా ఉంటాయా? అసలు ఫస్ట్ ఆఫ్ ఆల్ మనకి రీజన్ తెలుసనుకోండి. ఇప్పుడు నేను చెప్పాను. పిల్లల్లో అయితే అడినాయిడ్ గాని, హ్మ్. టాన్సిలైటిస్ గాని, హ్మ్. ఎన్లార్జ్డ్ టాన్సిల్స్ కానీ అని చెప్పాను. హ్మ్. వాళ్ళు ఆ రెండిటికి సంబంధించిన సర్జరీలున్నాయి. ఓకే. ఆపరేషన్స్ ఉన్నాయి. హ్మ్. అవి చేస్తే పిల్లలకు గురకపోతది. ఓకే. ఆహా! ఆ తర్వాత స్కూల్‌కెళ్తే పిల్లలు చక్కగా చదువుకుంటారు. అటెన్షన్ డెఫిసిట్ ఉండదు. ఆ! మెమరీ బాగుంటుంది. ఓకే. ఇంకా ఆపరేషన్ చేసుకుంటే అది లైఫ్‌లో మళ్ళీ రాదా ఇంగ? మరి ఇక తీసేస్తారు గదా! అది. ఆహా! ఓకే. టాన్సిల్ ఉంటే టాన్సిల్ తీసేస్తారు. తీసేస్తారు. ఎడినాయిడ్ ఉంటే ఎడినాయిడ్ అవును. తీసేస్తారు. ఇంక మళ్ళీ ఎక్కడొస్తది? రాదు. వాళ్ళు ఈ పిల్లలకే హ్మ్. పెద్దయిన తర్వాత పెద్దవాళ్ళకొచ్చినట్టుగా ఈ మజిల్స్ రిలాక్స్ అవ్వనియనుకోండి హ్మ్. అప్పుడొస్తది. ఓకే. ఈ పిల్లల్లోనే ఆ అడిషనల్ ప్రాబ్లమ్ గనక వస్తే, హ్మ్. ఈ పెద్దగయ్యేదాకా పోతది. హ్మ్. కానీ పెద్దగయిన తర్వాత మళ్ళీ గనక ఈ మజిల్స్ కనుక హ్మ్. రిలాక్స్ అయిపోతే, హ్మ్. అప్పుడు మళ్ళీ పెద్దగా రావచ్చు. లేకపోతే రాదు ఓకే మేడం. పిల్లల్లో. ఆహా! పెద్దవాళ్ళల్లో కూడా ఏంటంటే, ఇప్పుడు ముఖ్యంగా హ్మ్. 70 ఏళ్ళు దాటిన తర్వాత హ్మ్. ఒకవేళ ఇలాంటివి కూడా ఏదన్నా ఉన్నాయనుకోండి. హ్మ్. ఇప్పుడు అది ఒకటి చాలా వార్న్ చేయాల్సిన అవసరం ఉంది. హ్మ్. మనం చూడటానికి ఫిజికల్‌గా బాగున్నా, హ్మ్. యాక్టివ్‌గా ఉన్నా, ఎనర్జిటిక్‌గా ఉన్నా, మన బాడీలో ఒక ఫ్రెజైల్ సిస్టమ్ తయారవుతది. ఓకే. ఏజ్ పెద్దగైతే. హుహు. అప్పుడు ఈ టాన్సిల్స్ ఉన్నాయని ఎనస్థీషియా ఇచ్చి ఆపరేషన్ చేస్తే, హ్మ్. ఆ చిన్నది కాంప్లికేట్ అయ్యి వాళ్ళు మేజర్ కాంప్లికేషన్‌లో ల్యాండ్ ఓకే. అయ్యే అవకాశం ఉంటది. ఓహ్! హెల్త్ చనిపోని కూడా చనిపోవచ్చు. ఓహ్! లేకపోతే పర్మనెంట్ డిజబిలిటీ ఏదన్నా రావచ్చు. ఆహా! అందుకని ఎప్పుడైనా సరే 70 ఇయర్స్ తర్వాత హ్మ్. చిన్న సర్జరీ గూడా టాన్సిల్ లాంటిది లేకపోతే ఇట్లాంటిది చిన్న సర్జరీలు కూడా ఆచితూచి సర్జరీకి వెళ్ళాల. ఓకే. ఎందుకంటే ఈ 70 ఇయర్స్ తర్వాత వాళ్ళ బాడీ రెస్పాన్స్ టు ఎనస్థీషియా ఈస్ ఎంటైర్‌లీ డిఫరెంట్ ఫ్రమ్ యంగర్ పీపుల్. ఓహ్! అందుకని ఇవాళ రేపు మరి అంతా ఆ! కమర్షియల్ అయింది. హ్మ్. మే హెల్త్ అంతా హ్మ్. డబ్బుల కోసమే చేస్తున్నారు అనే హ్మ్. మాటలొస్తున్నాయి కదా! అవును. అందుకని ఎవరికైనా 70 ఏళ్ల తర్వాత ఒకవేళ సర్జరీ గనక సజెస్ట్ చేస్తే, వాళ్ళు ఇవన్నీ ఆచితూచి జాగ్రత్తగా వెళ్ళాల సర్జరీకి. ఓహ్! లేకపోతే అడల్ట్స్‌కి అంటే ఫస్ట్ లైఫ్ స్టైల్. హ్మ్. ఇప్పుడు వాళ్ళేదన్నా డ్రింక్ ఎక్కువ హ్మ్. తీసుకుంటారనుకోండి. అది ఇప్పుడు చాలామంది గురక హ్మ్. బాగా అలసిపోయినప్పుడు వస్తది గురక. హ్మ్. అవును. అందుకని అట్లా అలిసిపోయే పరిస్థితి రాకుండా ఉండటము. తర్వాత ఈ ఆల్కహాల్ తీసుకొని హ్మ్. పడుకోకుండా ఉండటము. కొంచెం గ్యాప్ ఓకే. తీసుకోగానే ఆల్కహాల్ తీసుకోగానే పడుకుంటారు. పడుకున్నారనుకోండి. అప్పుడు మనకి తెలీదు గదా! తెలీదు. అవును. అప్పుడు ఎక్కువ ప్రమాదం ఉంటది. ఓహ్! ఈ స్లీప్ ఎప్నియా వచ్చి ఆల్కహాల్ తీసుకోగానే ఫుల్ స్టమక్ హ్మ్. మంచిగా ఫుల్‌గా తినేసి ఇప్పుడు ఆల్కహాల్ హ్మ్. తీసుకున్నప్పుడు పొట్ట నిండా తింటారు తింటారు. గదా! ఖచ్చితంగా తింటారు. అవును. ఖచ్చితంగా తింటారు గదా! అవును. ఫుల్లు తిని ఆల్కహాల్ తీసుకొని పడుకుంటే ఇంకా ఎక్కువ గురక వచ్చి, అప్నియా వచ్చి చనిపోవచ్చు కూడా. ఓహ్! అందుకని పెద్దవాళ్ళు 7 లోపు, 6 లోపే తినాలా. హ్మ్. డ్రింక్ తీసుకున్నా అప్పుడే తీసుకోవాలా. అంతే. డ్రింక్‌కి, ఫుడ్‌కి ఈ రెండిటికి నిద్రపోవడానికి మినిమమ్ 3 అవర్స్ గ్యాప్ ఉండాలా. ఓకే. అప్పుడు దాని ఎఫెక్ట్ వేనయినాక హ్మ్. ఇంత డెడ్లీ ప్రమాదము రాదు. ఓకే. అందుకని ఈ దీన్ని ఈ గ్యాప్ హ్మ్. ఇవ్వాలా. తీసుకోకుండా ఉంటే ఇంకా మంచిది. హ్మ్. ఒకవేళ తీసుకోవాలనుకుంటే ఎర్లీగా తీసుకోవాలా. హ్మ్. పొట్ట నిండుగా తినకూడదు. హుహు. హాఫ్ స్టమక్, హ్మ్. 3/4 స్టమకే తినాలా. ఓకే. ఎందుకంటే మనం ఫుల్లు తిన్నామనుకోండి, హ్మ్. బ్లడ్ సర్క్యులేషన్ అంతా పొట్టలో స్టమక్‌కి వెళ్తది. అవును. బ్రెయిన్‌కి తగ్గుతది. ఓకే. దానివల్ల మళ్ళీ ఈ ఈ ఆ! గురకలో అసలు ఆల్రెడీ తగ్గుతది. హుహు.
ఆక్సిజన్ తగ్గుతుంది బ్రెయిన్కి. బ్రెయిన్‌కి. ఓకే. ఈ తిన్నారనుకోండి ఇంకా బ్లడ్ ఇక్కడికి పోతుంది, ఇక్కడికి పోదు, డబుల్ అవుతుంది. ఓహ్! గురకతో నార్మల్గా వచ్చే ప్రాబ్లము ఈ తిని ఆల్కహాల్ తీసుకొని ఇమీడియట్గా పడుకుంటే ఈ ప్రమాదం డబుల్ అవుతుంది అనమాట. ఓకే. అందుకని ఈ జాగ్రత్త ఒకటి తీసుకోవాలి. ఓకే మేడం. ఇదంతా ఏంటంటే విషియస్ సర్కిల్. ఇప్పుడు గురక ఉంది, గురక ఉంటే ఆక్సిజన్ తక్కువ అవుతుంది. ఆక్సిజన్ తక్కువైతే మన పొట్టలో అంటే ఎపటైట్కి రిలేటెడ్ హార్మోన్స్ 2 ఉంటాయి, ఓకే. గ్రెలిన్ అని, ఇన్హిబిన్ అని. ఈ గ్రెలిన్ అనేదేమో ఆకలిని పెంచుతుంది, ఇన్హిబిన్ అనేదేమో ఆకలిని ఓకే. తగ్గిస్తుంది అనమాట. ఈ 2 గ్రెలిన్ పెరుగుతుంది, ఇన్హిబిన్ తగ్గుతుంది. అప్పుడు మనము ఎక్కువ క్రేవింగ్ ఫర్ కార్బోహైడ్రేట్స్ ఉంటుంది, ఎక్కువ తింటాం. ఎక్కువ తింటే మళ్ళీ లావ్ అవుతాం. లావ్ అయితే స్నోరింగ్ ఎక్కువ అవుతుంది. సో ఇట్ ఇంటర్ డిపెండెంట్. ఇదైతే అది అవుతుంది, అదైతే ఇది అవుతుంది. ఓకే. కాబట్టి వెయిట్ తగ్గాలా, అది నో కాంప్రమైజ్. ఓకే. వెయిట్ ఎక్కువ ఉంటే కూడా ఇదంతా నెక్ కొంతమందికి ఇట్లా వచ్చేస్తుంది, ఆహా! ఈ హెడ్కి నెక్కి మధ్యలో గ్యాప్ కనిపించదు. అవును. అటువంటప్పుడు ఈ ప్రాబ్లమ్స్ ఇంకా ఓకే. ఎక్కువ అవుతాయి అన్నమాట. ఓకే. అందుకని వెయిట్ తగ్గాలా, ఆల్కహాల్ తగ్గించుకోవాలా, తర్వాత ఎర్లీగా తినాలా. ఇంకోటి డీప్ స్లీప్ అనేది ఇంపార్టెంట్. డీప్ స్లీప్ లేకపోతే మాటకి ఇప్పుడు ఇది ఇది మన గురక ఉన్నవాళ్ళు 10 సార్లు, 12 సార్లు, 15 సార్లు వాళ్ళకి మెలకు వచ్చేస్తుంది. ఓకే. మెలకు వచ్చేసి అంటే బాడీ ఒకసారి ఇలా జలకొస్తది. జలకొస్తుంది. వచ్చిన తర్వాత